서해 제주 산지와 북부 중산간, 북부 지역을 중심으로 초속 20에서 25m 이상의 순간 돌풍이 불면서 강풍특보가 발효 중인데요. 내일 늦은 오후까지 바람이 강하게 불겠으니 시설물 관리에 각별히 신경 써주셔야겠습니다. 한편 내일은 동서로 길고 남북으로 폭이 좁은 구름대 영향으로 지역별로 강수량 차이가 크게 날 텐데요. 비의 양은 최대 60mm가 예상되고 소강 상태를 보이는 곳도 있겠습니다. 자세한 지역별 기온부터 살펴보시면 내일 아침 애월 23도, 한림은 22도로 출발해 한낮에는 25도로 오늘과 비슷하겠고요. 내일 남원과 표선의 낮 기온은 24도가 예상됩니다. 이어서 산간 지역은 한낮에 17도에서 23도 분포 보이겠습니다. 내일 바다의 물결은 남쪽 바깥 먼바다와 남해 서부 먼바다에서 오전까지 최고 3m로 일겠고요. 당분간 전 해상에 바다 안개가 짙게 끼는 곳이 있겠습니다. 다음은 전국 날씨입니다. 내일도 전국 대부분 지역에 돌풍과 벼락을 동반한 매우 강한 비가 내리겠는데요. 이 비는 내일 오전에 대부분 그치겠지만 충청권 남부 지역은 저녁까지 이어지는 곳이 있겠습니다. 이어서 아시아 날씨도 살펴보시면 오사카는 맙다가 일요일부터 다음 주 수요일까지 비가 오겠고요. 베이징은 당분간 뚜렷한 비 소식 없이 맑은 하늘이 드러나겠습니다. 제주는 다음 주 화요일 오전까지 비가 내렸다 그쳤다를 반복하면서 길게 이어지겠고요. 수요일부터는 구름 많고 흐린 날씨를 보일 전망입니다. 날씨였습니다.